హే గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ కొత్త కొత్త ప్రయాణాలు. ఈరోజు కొత్త ప్రయాణాల్లో ఎగ్ మాయో శాండ్విచ్ ఎలా తయారు చేసుకోవాలో నేర్చుకుందాం. ఇది చాలా సింపుల్ అండ్ ఈజీ అండ్ టేస్టీ రెసిపీ. ఇందుకోసం ముందుగా 4 బ్రెడ్ స్లైస్లను తీసుకొని ఒక ప్యాన్ని తీసుకొని అందులో కొద్దిగా బటర్ వేసి ఆ బటర్లోనే మనం వేసుకున్న బ్రెడ్ స్లైస్లని లైట్గా బ్రౌన్ కలర్ వచ్చేంత వరకు వేయించుకోవాలి. మరీ ఎక్కువగా కాదు, చాలా అంటే చాలా లైట్గా. ఒక సైడ్ వేగిన వెంటనే ఇంకో సైడ్ కూడా బాగా బటర్ వేసి వేయించుకోవాలి. ఇక్కడ చూపిస్తున్నాను కదా, నేను ఒక సైడ్ బటర్ వేసి వేయించుకుంటున్నాను. పైన స్పూన్తో మళ్ళీ బటర్ అప్లై చేస్తున్నాను. మీరు అలానే చేయండి. అలా అయితే 2 సైడ్స్ బటర్ అప్లై అవుతుంది, లేకపోతే సింగిల్ సైడే బటర్ అప్లై అయిపోతుంది, మాడిపోతుంది. ఇలా వేయించుకునేటప్పుడు స్టవ్ని సిమ్లోనే ఉంచుకోవాలి. లేదు టోస్టర్ ఉందంటే టోస్టర్తో కూడా వేయించుకోవచ్చు. నేను ఇక్కడ 2 గుడ్లని బాగా ఉడికించుకొని వాటిని ఒక ఫోర్క్తో స్మాష్ చేస్తున్నాను. ఇక్కడ చూపిస్తున్నాను కదా, నేను చాలా చిన్న చిన్న ముక్కలుగా స్మాష్ చేసుకుంటున్నాను 2 గుడ్లని. ఎగ్స్ చాలా చిన్నగా స్మాష్ అయిన వెంటనే ఇందులోనే నేను సన్నగా తరుక్కున్న ఉల్లిపాయలు, కొత్తిమీర, కరివేపాకు, క్యారెట్, 2 పచ్చిమిరపకాయ చీలికలను కూడా సన్నగా తరిగినవి ఒకదాని తర్వాత ఒకటి వేసి బాగా ఒకసారి ఎగ్లో మొత్తం పట్టేంత వరకు కలుపుకుంటున్నాను. మనం వేసిన వెజిటబుల్స్ అన్నీ ఇంట్లో ఇంకా మీకు కావాల్సిన బీన్స్, బఠానీలు ఏవి ఉంటే అవి వేసుకోండి, బాగుంటుంది. ఎన్ని వెజిటబుల్స్ వేసుకుంటే అంత టేస్టీగా ఉంటుంది. ఇందులో నేను ఒక పించ్ చాట్ మసాలా వేసుకుంటున్నాను, అలాగే పించ్ కారపొడి వేసుకుంటున్నాను, రుచికి సరిపడా ఉప్పు కూడా వేసుకుంటున్నాను. ఇలా అన్నీ వేసుకున్న తర్వాత ఒకసారి బాగా కలుపుకుంటున్నాను. ఇది మొత్తం కలిపిన తర్వాత ఇందులో నేను ఎగ్లెస్ మైనీస్ని కూడా వేసి ఒక 4 టేబుల్ స్పూన్ల మైనీస్ని వేస్తున్నాను. నేను ఇక్కడ మొత్తంగా వేసేసి నేను ఎగ్లెస్ని తీసుకున్నాను, మీరు ఎగ్ అన్నది కూడా తీసుకోవచ్చు. మొత్తంగా వేసి దాన్ని నేను ఎగ్ మొత్తం కలిసిపోయేంత వరకు బాగా ఫోర్క్తోనే కలుపుతున్నాను. మరి ఎక్కువగా కలపొద్దు. ఎక్కువగా కలిపితే మనం ఎగ్ని చిన్న చేసాం కదా, అది కూడా చిరిమిపోతుంది. అలా కాకుండా లైట్గా కలుపుకొని మనం ముందుగా బ్రెడ్ని వేయించుకొని పక్కన ఉంచుకున్నాం కదా, ఇప్పుడు ఆ బ్రెడ్ని తీసుకొని దానిపైన ఒక లేయర్ లాగా మైనీస్ని మొత్తం అప్లై చేస్తున్నాను. ఇక చూస్తున్నారు కదా, ఎగ్ మైనీస్ వెజిటబుల్స్ అన్నీ కలిసిపోయాయి. ఒక సైడ్ మొత్తం నేను ఎగ్ని మైనీస్ని అంతా వేసి ఒక దాన్ని మొత్తం వేసి దానిపైన ఇంకో బ్రెడ్ స్లైస్ని పెట్టి బటర్లో వేయించుకున్న బ్రెడ్ స్లైస్ని పెట్టి దాన్ని మీకు నచ్చిన షేప్లో కట్ చేసుకుంటున్నాను. అంతే, ఎంతో ఈజీ టేస్టీ ఎగ్ మాయో శాండ్విచ్ రెడీ అయిపోయినట్టే. ఇది సాస్లో కానీ, గ్రీన్ చట్నీలో కానీ, పిజ్జా సాస్లో కానీ చాలా అంటే చాలా బాగుంటుంది. మీరు ట్రై చేసి ఎలా వచ్చిందో కమెంట్ సెక్షన్లో కమెంట్ చేయండి. ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్ మై ఛానల్.